చిన్న ఒక పువ్వుల ఉద్యానం ఉంది. ఈరోజు పొద్దున నేను పువ్వులు తెంపడానికి వెళ్ళినప్పుడు ఏం చూస్తున్నా, ఆ ఉద్యానంలో చాలా పువ్వులు ఎక్కువ పువ్వులు లేవు. ఎందుకంటే మీకు అందరూ తెలుసు, సమ్మర్ వచ్చేసింది, వాతావరణం చాలా వేడి ఉంది. ఇటువంటి వాతావరణంలో ఏ పువ్వులు పువ్వవు. కానీ ఒక చోటుకు నేను పెట్టిన మల్లె చెట్లు ఉండే, ఆ మల్లె చెట్లకి వెళ్ళే ఎన్నో అందమైన మల్లె పువ్వులు, మొత్తం సువాసనతో నిండా ఉన్న మల్లె పువ్వులు పూసింది. ఆ మల్లె చెట్లను చూసేసరికి ఒక విచారం మనసులో వచ్చింది. ఏందో విచారం? ఇప్పుడు మనకు తెలిసినంత వరకు పువ్వులు పూసే కాలం ఏది? చలికాలం. చలికాలం మనం చూస్తాం, మన తోటలలో పొలాలలో మన ఇంటి చుట్టూ అందుబాటులో ఎన్నో రకరకాలమైన అందమైన పువ్వులు పుట్టాయి. కానీ ఆ చలికాలంలో ఈ మల్లెపూలు పువ్వదు. అప్పుడు ఆ మల్లె చెట్టు అట్లే ఉంటుంది. ఆ సమయంలో ఆ మల్లె చెట్టు ఏం ఆలోచించాలి? ఎప్పుడైతే తన చుట్టుపట్టు అన్ని అందమైన పువ్వులు పుట్టున్నాయి, అందరూ వైపు చూపుతుండ్రు, అందరూ వైపు మెచ్చుకుంటుండ్రు, కానీ మల్లె చెట్టుకు ఏ పువ్వు లేదు. సహజమే. మనకేమనిపిస్తుంది? నా జీవితం వ్యర్థము, నేను ఉండేం లాభము, అందరు యశవంతమవుతుండ్రు, నేను ఫెయిల్ అయిపోయినా, నేను కార్యం చేయలేకపోతున్నా, అందరు ఎన్నో చేయగలుగుతుండ్రు, అందరు మెచ్చుకుంటుండ్రు, నన్ను ఎవరు మెచ్చుకోవట్లే. చివరికి ఏమవుతుంది? వ్యక్తి ఇంత బాధగా అనుభవిస్తాడు. పైకంతకి నేను ఉండేం లాభం మీద, ఈ జీవితమే వ్యర్థము. కానీ మిత్రులారా, ఇవన్నీ భావాలు రాకూడదు. ఈ మల్లె చెట్టుతో మనం నేర్చుకోవచ్చు 2 విషయాలు. ఏంటది? ఫస్ట్ విషయం, ప్రతి ఒక్క వ్యక్తికి సమయం ఉంది. ఒక కార్యంలో యశవంతమయ్యేదానికి ఒక సమయం ఉంది. కానీ కావాల్సింది ఏంది? ఆ సమయం వచ్చేంత వరకు మనము సహించాలి. ఈరోజు ఈ క్షణము మనం యశవంతం కాకపోవచ్చు, ఈరోజు ఈ క్షణము మనం కొన్ని విషయాలు సాధించలేకపోవచ్చు, కానీ మనకు కూడా టైం ఉంది. ఆ టైం వచ్చిందంటే మనం కూడా ఎన్నో విషయాలు సాధించగలుగుతాము, ఎన్నో విషయాలు చేయగలుగుతాము, మనం కూడా జనాలు మెచ్చుకుంటాము. కనుకనే భగవద్గీత 2వ అధ్యాయం 14వ శ్లోకం ఏం చెప్తుంది? కృష్ణుడు అర్జున్ చెప్తుండు, అర్జున మాతృస్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద అగామ అపాయినో అనిత్యాస్ తాం స్థితిక్షస్వ భారత. అర్జున, ఏ విధంగా అయితే ఈ భౌతిక ప్రపంచంలో సుఖమత్తాయి, దుఃఖాలత్తాయి, సుఖం వచ్చిన తర్వాత దుఃఖము, దుఃఖం వచ్చిన తర్వాత సుఖము, అదేవిధంగా కాలాలు మారుస్తూ ఉంటాయి. ఎండాకాలం అయితే చలికాలము, చలికాలం అయితే వర్షకాలం, వర్షకాలం అయితే ఎండాకాలం నడుస్తూ ఉంటాయి. అదేవిధంగా ఈ భౌతిక ప్రపంచంలో ఏ విషయం కూడా శాశ్వతం కాదు. కనుకనే అర్జున ఏం చేయను? సహించు. కనుకనే ఈరోజు ఆ మల్లె చెట్టుతోని మనం నేర్చుకున్న ఫస్ట్ పాఠం ఏంది? సహించు నేర్చుకోవాలి. ఎందుకంటే మన టైం వచ్చేంత వరకు మనం సహించాలి. మన టైం వచ్చేంత వరకు మనం సహించాలా? మన టైం కూడా వస్తుంది, ఖచ్చితమే వస్తుంది. ఏ విధంగా అయితే ఎండ అయిన తర్వాత చలికాలం వస్తుందో, దినమైన తర్వాత రాత్రి వస్తుందో, అదేవిధంగా ఈరోజు మనకి యశం లేకపోవచ్చు, మనం ఫెయిల్ అవుతుండొచ్చు, కానీ యశం కూడా ఉంది. కానీ కావాల్సింది ఏంది? అపయశం వచ్చినప్పుడు కొంచెం సహించాలి. సెకండ్ విషయం, ఆ కాలంలో ఆ సహించుడితో పాటు ఏం చేయాల్సింది? ఆ మల్లె చెట్టు ఏం చేస్తుంది? చలికాలం కానీ వర్షకాలం కానీ ఆ భూమిలోకి వెళ్ళే నీరుని తీర్చుకుంటుంది. ఆ చలికాలంలో ఆ అందమైన వాతావరణం ఉంది, దానివల్ల పొందే లాభంని ఆమె లాభాలని ఆ మల్లె చెట్టు పొందుతుంది. దేనికోసము? తన అస్తిత్వంని కాపాడదని. ఎందుకంటే అది బ్రతుకుంటే ఎండాకాలం దానికోసం సమయం ఉంది, దానికి భగవంతుడు టైం ఇచ్చిండు ఎండాకాలం పోయడానికి. కానీ అప్పుడు గల బాధపడి ఆ మల్లె చెట్టు ఉన్న పరిస్థితులను, ఉన్న అవకాశాలను సద్వినియోగం చేసుకోక కేవలం బాధపడుతూ ఎండిపోయినట్లయితే ఏమవుతుంది? ఎండాకాలం వస్తుంది, కానీ అది పువ్వులు పూషిస్తుండదు. కనుకనే రెండో పని మనం ఏం చేయాల్సింది? ఉన్న అవకాశాలను మనం సద్వినియోగం చేసుకోవాలి. ప్రస్తుతంలో వచ్చే మన అవకాశాలను సద్వినియోగం చేసుకొని ఒక భవిష్యత్తుని మనం మంచి చేసుకోవాల్సింది. ఇంగ్లీష్ చెప్తారు, యూటిలైజ్ యువర్ ప్రెజెంట్ ఫర్ అ బ్రైట్ ఫ్యూచర్. మల్లె చెట్టు ఏం చెప్తుంది? చలికాలము, వర్షకాలంని వాడుకుంటుంది. దేనికోసము? ఎండాకాలం కోసం. ఎందుకంటే దానికోసం సమయం ఏముంది? ఎండాకాలం ఉంది. ఎండాకాలం వచ్చేసరికి అది చలికాలంని ఇంకా వర్షకాలంని వినియోగించుకుంది కాబట్టి, సద్వినియోగించుకుంది కాబట్టి, ఎండాకాలము అది అందరికంటే అందమైన, అందరికంటే గంధం సువాసంతో నిండున్న పువ్వులు అది పూవిస్తుంది. మల్లెపూలకు ఉన్న సువాసము మిగతా ఏ పూలకు ఉండదు. కానీ కావాల్సింది ఏంది? 2 విషయాలు, సహించుడు, ఇంకా ఉన్న ప్రస్తుతం పరిస్థితులను మనము దాన్ని భవిష్యత్తం కోసము, ఉజ్వలమైన భవిష్యత్తు కోసము మనం దాన్ని సద్వినియోగం చేసుకోవాల్సింది. హరే కృష్ణ.
Hare Krishna. If you like this video, please subscribe to our channel and press the bell icon.